ก่อน ได้บ่น้อ โอ้ย กะโหลกกินแล้วค่ะ เอาขามันเนาะ ไล่จ้ะพี่น้องเบิ่ง พุ้นน่ะ อยู่ใต้อันนั้นพุ้น พุ้นน่ะ พุ้นน่ะ อันนี้ เจ้ามื้อนี้บ่เอาเด้อค่ะ เห็ดเผิ้งขาลาย โอ้ย พี่น้อง เผิ้งบานจ้ะ เห็ดเผิ้งจ้ะพี่น้อง นะ ไปจ้ะ โอ้ย สองดอก สองดอกจ้า จ้า พี่น้อง โอ้ย ค่ะ ค่ะ หักไม้จ้ะ ไปจ้ะ เห็ดตุปูเลยค่ะ สองดอกค่ะ น่ะ โอ้ย น่ะ ป๊าด ดอกนี่แหม โอ้ย มัน จ้ะ นี่ดอกหนึ่งพี่น้อง โอ้ย เฒ่าแน่อยู่ค่ะ สักก่อน ค่ะ สองดอกจ้า น่ะ นี่ดอกหนึ่งจ้ะ โอ้ย พุ้นดอกหนึ่ง พุ้นดอกหนึ่ง ไว้นี่จ้ะก่อนจ้ะ อันนี้เห็ดเผิ้ง เห็ดเผิ้งขาลายจ้ะ เนี่ย บ่เอานะคะ มื้อนี้บ่เอา อันนี้ก็เห็ดเผิ้งขาลายจ้ะ อันนี้เห็ดเผิ้งขาลายจ้ะ หม่องเก็บมื้อนั้นนะคะ มื้อก่อนเนี่ย อันนี้ดอกหนึ่งจ้ะพี่น้อง โอ้ย ไปไปจ้ะ นี่ น่าจะ ไปจ้ะ ไปต่อจ้ะ เห็ดเผิ้งขาลายจ้ะพี่น้อง ดอกใหญ่ล่ะ โอ้ย โอ้ย จ้ะ ไปไป ไปต่อจ้ะ จ้ะพี่น้อง จ้ะ ไปจ้ะ นี่จ้ะพี่น้อง จ้ะ โอ้ ขาเน่า ได้บ่น้อ มันตัดขาเบิ่งซะก่อนค่ะ ใส่น้อมีดข่อยบัดนี้ อ่ะ เดี๋ยวจั่งตัดค่ะ หามีดบ่พอละ มามื้อนั้นก็ยังปล่อยให้เฒ่าอยู่พี่น้องเอ้ย ขาบ่ได้ละค่ะ ไปละ เฒ่าละจ้ะ พี่น้อง กำลังงามเลยจ้ะ ไปจ้ะ อันนี้เห็ดที่ได้มื้อนี้นะคะ เห็ดเผิ้งหวานค่ะ มีเวลาเข้าป่าชั่วโมงหนึ่งนะคะ ผู้เพิ่นพามาเพิ่นว่าให้เวลาชั่วโมงหนึ่ง ก็เข้าชั่วโมงหนึ่งได้แค่นี้ล่ะค่ะ กลับบ้านค่ะ เดี๋ยวตัดขาเห็ดก่อนเนาะค่ะ เดี๋ยวกลับบ้านค่ะ